이런 적 있지? 푹 자고 일어났는데 아침 햇살이 비추고 새소리가 들리며 날아갈 때 오싹한 그 기분? 그 기분을 모르는 사람은 없을 거야. 아, 5분만 더 자자. 후, 그래도 일어났네. 오늘은 늦잠 안 잤다. 오랜만에 엄청 개운하네. 역시 나는 계획적인 사람이지. 아침에 평소보다 일찍 일어나면 기분이 달라. 오늘은 어떤 옷을 입지? 깔끔한 게 낫겠지? 챙길 거 다 챙겼고 잊은 거 없고 확인 완료. 아직 시간 남았는데 오늘은 일찍 출근해볼까나. 오늘따라 날씨도 좋고 기분도 좋고 컨디션도 좋다. 뭐야? 나 왜 침대야? 꿈꾼 거였어? 뭐야? 몇 시야? 늦었잖아. 알람을 끄면서 끈 거였어? 아씨, 어쩐지 기분 좋은 느낌이 이상했어. 헐, 회사 지각하기 10분 전. 오늘 망했다. 공감됐다면 좋아요, 구독 눌러줘잉.